가슴에 묻은 사랑, 제대로 가슴이 올라오시네요. 자, 홍도 가슴이, 네, 박수, 우렁찬 박수, 힘찬 박수 부탁드립니다. 예, 직접 작사하시고, 다시 가슴에 묻은 사랑 부탁합니다. 감사합니다. 홍도 인사드리겠습니다. 제 노래들을 많이 불러주셔가지고, 제가 많이 분발을 해야 되겠습니다. 감사합니다. 아무튼, 이런 좋은 자리에 초대가 돼서 기쁘게 생각을 하고요. 아무튼, 우리 대전 시민 여러분, 파이팅 하시고요. 자, 문선입니다.